హాయ్ వెల్కమ్ టు అవర్ ఛానల్ యువర్ స్మార్ట్ చాయిస్. ఈరోజు మన వీడియోలో మీషోలో దివాన్ కవర్ సెట్ ఆర్డర్ చేశాను. దాని రివ్యూ మీతో షేర్ చేసుకోవాలనుకుంటున్నాను. అండ్ చూసారు కదా, ప్యాకేజింగ్ అయితే ఇట్లా వచ్చింది మనకి. అండ్ దీని క్వాలిటీ అయితే బాగుంది. బట్ ఇదేంటంటే 100% కాటన్ అని చెప్పారు. బట్ ఇది కాటన్ అయితే కాదు. దీని ప్రైస్ వచ్చేసి నాకు 510 రూపీస్ పడిందనమాట. చిన్న పిల్లో కవర్స్ అయితే 5 ఇచ్చారు, రౌండ్ పిల్లో కవర్స్ 2 ఇచ్చారు, అండ్ ఒక దివాన్ బెడ్షీట్ ఉంది. మొత్తం 8 పీస్ సెట్ అనమాట. ఇది క్వాలిటీ అయితే పర్లేదు, బాగానే ఉంది. బట్ లుకింగ్ వైజ్ అయితే చాలా బాగుంది. మీరు కనుక ఆర్డర్ చేసుకోవాలంటే తప్పకుండా ఆర్డర్ చేసుకోవచ్చు. అండ్ ఇది బాగుంది అని చెప్పేసి మా నైబర్స్ కూడా ఇంకొకటి ఆర్డర్ చేసుకున్నారండి. దీనికి నేను 10 out of 9 అని ఇస్తాను రేటింగ్. బికాజ్ ఎందుకు అంటే వీళ్ళు కాటన్ అని చెప్పారు, బట్ కాటన్ కాదు. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే తప్పకుండా లైక్ చేసి, షేర్ చేసి, కమెంట్ చేయండి. అండ్ వీడియోని చూసినందుకు థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్.